진짜 어제 진짜 대박 사건이었거든요. 어제 알람이 안 울리는 거야. 알람이. 알고 보니까 우리 꽁이가 고양이 패드로 알람을 꺼버렸어요. 아주 귀여운 아이죠. 그러니까 가끔 내 핸드폰 위로 걸어갈 때가 있어요. 근데 그냥 걔는 걸어갔을 뿐인데 딱 그 타이밍에 알람이 울리는 시기였나봐. 그냥 꺼버렸어. 저 진짜 와, 알람이 안 울리더라고. 너무 깜짝 놀랐어. 그래서 나 진짜 아주 가까스로 겨우 세이프했어.